মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া, কুয়েত, কাতার, দিল্লি, কেরালা, গুজরাট থাকি লইয়া, পৃথিবীর কোনায় কোনায় যত মুসলমান অকল আছইন রে দয়াল, ইতার জান ও মাল, ইমান, ইসলামর হেফাজত ফরমাও। আল্লাহ, ইতারে হর নমুনার দুর্ঘটনা, হর নমুনার ষড়যন্ত্র থাকি হেফাজত ফরমাও। ইতারে হালাল রুজি দ্বারা বেশি বেশি করিয়া মালামাল ফরমাও আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, প্রতিদিন দেখা যায় যুবক অকলর লাশ বাক্সবন্দি করিয়া, কালা ফ্ল্যাগ লাগাইয়া বাড়িত ঘুরাইয়া দেওয়া হয় আল্লাহ। ইতায় বাড়ি ঘর ছাড়িয়া বিদেশর জমিনো আশা ভরসা লইয়া যায়। আপনে আল্লাহ ইতারে খেয়ানত খান করিও না আল্লাহ। আয় মৌলায় করিম, আল্লাহ, আমাদের ভারতর জমিনরে শান্তি করিয়া দেও। হর নমুনার ফিতনা ফসাদ থাকি ভারতর জমিনরে হেফাজত ফরমাও। জাতি, ধর্ম, বর্ণ নির্বিশেষে প্রত্যেকরে ভাই আর বইন হিসাবে চলার তৌফিক দেও আল্লাহ। আলহামদুলিল্লাহ। الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا فاغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار. يا عزيز يا غفار يا رب العالمين، يا أرحم الراحمين، يا أرحم الراحمين، يا أرحم الراحمين. আল্লাহ, আমরার পক্ষ থাকি অগণিত দুরুদ আর সালাম, আর আমরার জমাতর খবর জিন্দা নবীজির খেদমতো আপনে পৌঁছাইয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, আপনে আমরার জীবনর তামাম গুনাহরে মাফ ফরমাও। আল্লাহ, জীবনে জানিয়া না জানিয়া, দেখাইয়া লুকাইয়া ছাপাইয়া যত নমুনার গুনাহ করলাম রে দয়াল, সারা জীবনর গুনার উপরে শর্মিন্দা অইয়া খুজিয়ার। আপনে আল্লাহ আমরার জীবনর তামাম গুনাহরে আপনে মাফ করিয়া দেও আল্লাহ। আয় মৌলায় করিম, আল্লাহ আমরারে মাফ ফরমাও। ইয়া আল্লাহ, আমরার গুনার কারণে গাড়ি ঘোড়া অ্যাক্সিডেন্ট দিয়া আপনে আমরারে মারিও না আল্লাহ। আল্লাহ, আমরার গুনার কারণে আল্লাহ বড় বড় বেমার আজার দি মেডিকেলর বিছানাখানো হুতানি লইও না ইয়া আল্লাহ। ইয়া আরহামার রাহিমিন, আপনে আমরারে মাফ ফরমাও, আমরার জিন্দা মুর্দা মা আর বাবারে মাফ ফরমাও। ই জমাতো অনেক আছি, কেউরর মা নাই, বাবা নাই আল্লাহ। আমরার কবরবাসী মা আর বাবার কবররে আপনে জন্নতর বাগান বানাইয়া দেও। আল্লাহ, যারা জমিনো আছইন, হায়াতে তৈয়্যিবা, সিহতে কুল্লিহা দান ফরমাও। আয় মৌলায় করিম, ই এলাকার তামাম জিন্দা মুর্দারে মাফ ফরমাও। আল্লাহ, মুসলমান অকলে যত কষ্ট করি, মহব্বত করিয়া, ই এলাকার মুরব্বী যুবক অকলে কষ্ট করি জলসাখান তারা আয়োজন করছইন, প্রত্যেকর দিলর জায়েজ মুকাসিদরে আপনে পুরা করিয়া দেও। কিয়ামতর ময়দানো ই জলসাখান তো আমরার প্রত্যেকর লাগিয়া আপনে আল্লায় নাজাতর উসিলা হিসাবে কবুল আর মঞ্জুর ফরমাও। ইয়া আরহামার রাহিমিন, ইয়া আকরামাল আকরামিন, আয় আল্লাহ, আমরার মার খানদানর, বাবার খানদানর তামাম জিন্দা মুর্দারে মাফ করিয়া দেও। ইয়া আরহামার রাহিমিন, আমরার মধ্যে যত মানুষ জিসমানি, রুহানি, কলবি, বদনি বেমার আছি রে দয়াল, আপনে আমরার প্রত্যেকর বেমার আজাররে শিফা করিয়া দেও আল্লাহ। বাড়িয়ে ঘরে, হসপিটালে, মেডিকেলে যত রুগী অকল আছইন, তামাম বেমারি অকলর বেমাররে আপনে শিফা করিয়া দেও আল্লাহ। আয় মৌলায় করিম, দেশে বিদেশে পাহাড়ে জঙ্গলে যত মুমিন মুসলমান অকল আছইন, তামাম মুমিন মুসলমান অকলর জান ও মালর হেফাজত ফরমাও আল্লাহ। মেঘালয়, মিজোরাম, অরুণাচল, নাগাল্যান্ড, সৌদি আরব, চেন্নাই, মুম্বাই, বেঙ্গালুরু থাকি লইয়া, কুয়েত, কাতার, দিল্লি, কেরালা, গুজরাট থাকি লইয়া, পৃথিবীর কোনায় কোনায় যত মুসলমান অকল আছইন রে দয়াল, ইতার জান ও মাল, ইমান, ইসলামর হেফাজত ফরমাও। আল্লাহ, ইতারে হর নমুনার দুর্ঘটনা, হর নমুনার ষড়যন্ত্র থাকি হেফাজত ফরমাও। ইতারে হালাল রুজি দ্বারা বেশি বেশি করিয়া মালামাল ফরমাও আল্লাহ। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, প্রতিদিন দেখা যায় যুবক অকলর লাশ বাক্সবন্দি করিয়া, কালা ফ্ল্যাগ লাগাইয়া বাড়িত ঘুরাইয়া দেওয়া হয় আল্লাহ। ইতায় বাড়ি ঘর ছাড়িয়া বিদেশর জমিনো আশা ভরসা লইয়া যায়। আপনে আল্লাহ ইতারে খেয়ানত খান করিও না আল্লাহ। আয় মৌলায় করিম, আল্লাহ, আমাদের ভারতর জমিনরে শান্তি করিয়া দেও। হর নমুনার ফিতনা ফসাদ থাকি ভারতর জমিনরে হেফাজত ফরমাও। জাতি, ধর্ম, বর্ণ নির্বিশেষে প্রত্যেকরে ভাই আর বইন হিসাবে চলার তৌফিক দেও আল্লাহ। ইয়া আল্লাহ, ফিলিস্তিনর মুসলমানর সাহায্য ফরমাও, ফিলিস্তিনর মুসলমানর জান ও মালর হেফাজত ফরমাও। আল্লাহ, তামাম জাহানর মুসলমানর জান ও মালর হেফাজত ফরমাও, মসজিদে আকসারে হেফাজত ফরমাও আল্লাহ। আয় মৌলায় করিম, ইয়া আরহামার রাহিমিন, আনেওয়ালা পবিত্র রমজান মাসখান আমরারে সহি সালামতে আদায় করার তৌফিক দিও। রমজানর যত রহমত আর বরকত অকল আছে রে দয়াল, ইতা দিয়া আপনে আমরার প্রত্যেকরে বেশি করি মালামাল করিও আল্লাহ। আখেরি গুজারিশ আপনার কাছে করিয়ার, জমিন থাকি যাইমু গিয়া, কুনু শক নাই, সন্দেহ নাই, যেই দিন মালাকুল মউত আমরার সামনাখানো পৌঁছাইয়া দিবায়, সোনার নবীজিরে সামনে আনিয়া আখেরি কলিমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ পড়াই পড়াই আপনে আমরার প্রত্যেকর খাতিমা বিল খৈর করিও। ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. صلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين برحمتك يا رب. السلام عليكم.